साक्षात् परं ब्रह्म हे तस्मै श्री गुरुभ्यो नमः मातांच सर्ववेदो पितांच परमेश्वर साक्षात् कमला देवी गवाक्य देवी नमस्ते नारायण रुद्रे अम्बिके भास्करे तथा भिन्नं भिन्नं नगरचैवं पञ्चदेव नमस्ते कुस्ते वन्महि श्री महादेवं व्यासवासी चरण कोटि नमस्कार जलि सतभारत कोटे कोई भरस घटंग धारण खंड दशम कर मर दश के प्रतिहर जाति देले वर हे विपदी कर गंगाधर काशी जले गली भासी गरीब गुहारी घेन गति मुक्तिदाता गुरुजन पिता हे विपदी कर अंगेन मोर बंधन बाबा त्रिलोचन गसु चिर दिन घर काले चाहिए निरगम विपदी रे उमापति बापति पार्वती सदरिद्र भुंजरानी चंपा पुष्पाणी सहे बेलपत्र चढ़ाई भी तुमर सिरा चरण शरण गली त्रिलोचन गो संकष्ट रूपारी छत्रे बंदई देवी सरस्वती अम्बिके प्रसन्न हुआ छे मोर दुख छाई तोरे रखवा गानी देवी शंकर बल्लभी जय मा काली कराली जय उलुके छंद करी दिवे मंद गो शत्रु मुखे लगा ज्ञानेश्वरी काली देवी झारी बुढ़ी शंकर पुरवासिनी झाड़ी गले मुंड देव बेणी खंड गो जोड़ी पारू ठाकुर नारायणी भरवी कांदनी नर घंटा सुरेश्वरी अखीर आखी देवी काली मुखी माँ संकष्ट रुकर धर प्रिया बारे हुआ सहा एको चाहाड़ी काली काटली पड़िली बारे धर ठीक माँ संकष्ट रुकर ठाकुराणी काली है समलेश्वरी ठाकुराणी कर बल्लभी ठीक है चिंतामणि जोड़ी वेणु पानी गो तो चरण प्रथमे बंदिली धरती माता द्वितीय बंदिली ग्राम देवता तृतीय बंदिली अखड़ा सब चतुर्थे बंदे दश दिगपाल पंचमे हर गौर षष्ठमे बंदिली माता दुर्गा काली गो सप्तमे अष्टमे बंदिली अष्टचंडिका अष्टचंडी दिग विंध्या मालिका नवमे बंदिली नवग्रह कु दशमे बंदिली देवी दुर्गा एकादशे नारायण द्वादशे बंदिली सनातन गणित गुरुदेवता ब्राह्मण त्रयोदशे बंदे त्रिलोचन चतुर्दशे बंदे 14 भुवन पंचदशे बंदे शास्त्र पुराण
ପଞ୍ଚଦେବତାଙ୍କୁ ଗଲି ଶରଣ ସାତ ଶ୍ଲୋକ ମିଶାଇଣ ଶ୍ୟାମ ଯଦୁର ଅର୍ଥମ ବେଦରୁତ ସଭାରେ ହେବ ଗାନ ଦିଗବନ୍ଦନା ମୋହର ଶ୍ରୀ ମହାଦେବଙ୍କୁ ଲକ୍ଷ୍ୟ ଜୁହାର ଚାରି ଦଣ୍ଡେ ଲକ୍ଷ୍ୟ ଲକ୍ଷ୍ୟ ତର ଭକ୍ତାଙ୍କୁ ଲକ୍ଷ୍ୟ ପାଦରେ ଲକ୍ଷ୍ୟ চারি যুগ বন্দনা কলি সত্যে দয়া দপর কলি চারি যুগ বন্দনা করুছি মু চারি খানি আমার বুঝাই কহিবি সভাগ্রতে মমনুরু খণ্ডি জীব পরতে দণ্ড আদ্য জন্ম কহিবি ঠিকে ঠিক ঠিক করি কহিবি তত্ত্বে সতর লক্ষণ সিনা সে সৈন্য যুগরে সমুদ্র কূলরে গো যজ্ঞ কলে দেব রোহিণী কুণ্ড শ্যাম কুণ্ড রাধা কুণ্ড অগ্নি কুণ্ড জন্মিলা চারি দণ্ড ভেষ ভূষণ এ সর্ব তহিরু হেলা জনম রাধা কুণ্ডু গৌরী বেত জনম হইলা ব্রহ্মাণ্ড পুরাণে যে এহারে লেখা হই সত্য যুগে দণ্ড স্বর্গরে থিলা ত্রেতয়ারে শত্রু বন্ধে রহিলা দ্বাপরে কৈলাস গিরিরে থিলা কলিরে কপিলাসে রহিলা তুরঙ্গ ঋষির পুত্রে দণ্ড উঠাইলে যে দহু দণ্ড জাত ঋষি দণ্ড আরম্ভ কলে কপিলাসরু দণ্ড উঠাইলে শিব দণ্ড যমদণ্ড বরুণ দণ্ড এবং অগ্নি দণ্ড জান এপরি ভাবে হরিণ সমস্তে নাচিলে আনন্দিত হেলে যে পাঠ ভূকতা হরিণ জনম দেউছি কহি ব্রহ্মাঙ্গরু যে জনম হরি গুরু বৃহস্পতি অটন্তি মূল মাম ডাহার পাদ দেই গুরু কর মহামন্ত্র পাঠ করি গৌরী হসরে ধরি দিবে কুবেরা দেলে মতে ঘিনবাস পাগ দেলে ব্রহ্ম হরিহর সরস্বতী বীণা দেলে হসরে সরস্বতী বীণা দেলে হসরে মঙ্গলা দেলে সিন্দুর দেলে আনন্দ হরিণ দে চাবর দেলে এই বীণা কুমুদ হইলি বাছি বীণা বাদ্য 14 পুর কম্পুচি বীণারে 11 ঘাগুড়ি অছি ঘড় ঘড়ি শত তাসু অছি এপরি ভাবে হইছি নাচিবে আনন্দিত চিত্তে পাঠ ভূকতা হরিণ মলিরু হাড়ি জন্মিলা নব ঘণ্টা নাম সেও পাইলা নব ঘণ্টা হাড়ি বজায় ঢোল দণ্ড জাত কলে রুচি সকর শিব শিব পদে পড়িব কামরি করিবে নিপানিব চরণে নিবিচারি সলা জন হে নারী নর সলা প্রেম হর কে জোহার সেবন্তে তের ভূকুতা জন হইলে এমরি মণ্ডলে মদন মন্দার যুগরে তিরঙ্গ ঋষি জনম 14 পুত্র হেলে মহারথী বসি ছত্র ভাঙিলে পাপ হেলা সুত অঙ্গিরা
ଗଲେ ତପସ୍ୟା କରନ୍ତେ ବହୁତ କଷ୍ଟରେ ଯେ ମୋର ଦୂଷଣ বাঁচিলে বচন মুনি বড় কহিলে প্রাণী মন্ত্রে যে করিব মাসরে 13 দিন যায় অন্তা করুথিব মোর বাসি নগরিব আই উবা অনরে তুমি গজা মোরে পয়সা খান্দরে দিব নিমন্তরে পানি দণ্ড করুথিব স্নান বেଳରେ বসি গঙ্গা জলে যে 13 মুঠ বাড়ি দেব স্থাপিব পূজা বঢ়াইব সমস্তে প্রণাম কৰি 13 বুকু যায় তুলসে বকাৰিগে তেবে পাদুকা পাইব একু অন্তে উৱা অন্নকু ৰান্ধিন আগে মতে সমৰ্পিব শেষে অন্ন বুলি বেচবু চাবানিগে ধামু যাত্ৰা কৰি শেষে মেরু বড় করি পাপ করু হেব মুক্ত অন্যতা হইলে ব্যাখ্যান মানিলে যে শিব সেই পর বুকু তাঙ্ক জন্ম হইপরি শিব পুরাণর পুত পার্বতী আগরে হর বুঝাইলে যে ব্যাখ্যান মুক্ত কর পথে দিন লক্ষণ কর